హలో హాయ్ ఫ్రెండ్స్ అందరికీ నమస్కారం ఇప్పుడు అందిన వార్త సినీ ఇండస్ట్రీలో విషాదం టాప్ సింగర్ కన్నుమూత వీడియో స్కిప్ చేయకుండా పూర్తిగా చూడండి అప్పుడే చెప్పబోయే పూర్తి సమాచారం మీకు బాగా అర్థమవుతుంది వీడియో నచ్చితే లైక్ లెక్కేజ్ సపోర్ట్ చేయండి ఇక వీడియోలోకి వెళదాం ఫ్రెండ్స్ ప్రఖ్యాత జానపద గాయని పద్మభూషణ్ పురస్కారం క్రహిత శారదా సినహా కన్నుమూసారు ఆమె వయసు డెబ్బై రెండు సంవత్సరాలు కొంతకాలంగా ఆమె అనారోగ్యంతో బాధపడుతున్నారు క్యాన్సర్ చికిత్స తీసుకుంటున్నారు కిందటి నెల ఇరవై ఐదవ తేదీన ఢిల్లీలోని అఖిల భారత విద్యా విజ్ఞాన సంస్థలు అడ్మిట్ అయ్యారు ఆరోగ్యం విషమించడంతో తువిశ్వాస విడిచారు బీహార్కు చెందిన గాయని శారదా సిన్హ ఛట్ పూజలకు సంబంధించిన వందల పాటలు పాడారు బీహార్కు కోకిలాగా గుర్తింపు పొందారు ఆమె పాడిన జానపద గీతాలు ప్రతి వేడుకల్లోనూ వినిపిస్తూ ఉంటాయి పలు భోజ్పూరి సినిమాల్లోనూ పాటలు పాడారు మైథి భోజ్పూరి పాటలకు దేశవ్యాప్తంగా మంచి గుర్తింపు తీసుకొచ్చారు ఆమె చేసిన సేవలను దృష్టిలో ఉంచుకొని కేంద్ర ప్రభుత్వం మూడు అత్యుత్తమ పౌర పురస్కారం పద్మభూషణ్ పురస్కారాన్ని అందించి గౌరవించింది రెండు వేల పదిహేడులో శారదా సిన్హా క్యాన్సర్ బారిన పడ్డారు మీలో మాకు గురయ్యారు బోన్ మ్యారోకు సంబంధించిన క్యాన్సర్ ఇది ఆరోగ్య పరిస్థితి విషమించడంతో కిందటి నెల ఇరవైదో తేదీన ఢిల్లీలోని ఎయిమ్స్ అంకాలజీ విభాగంలో అడ్మిట్ అయ్యారు వెంటిలేటర్పై చికిత్స తీసుకున్నారు ఇంటెన్సివ్ కేర్ యూనిట్లు ఆమెకు అత్యాధునిక వైద్యాన్ని అందించినప్పటికీ ఫలితం లేకుండా పోయింది మంగళవారం రాత్రి దుశాత విడిచారు ఆమె మృతి పట్ల రాష్ట్రపతి ద్రౌపది ముర్ము ప్రధానమంత్రి నరేంద్ర మోదీ తీవ్ర దిగ్భ్రాంతిని వ్యక్తం చేశారు ఆమె కుటుంబానికి సంతాపం తెలిపారు శారదా సిహా మరణ వార్త తనను తీవ్ర ఆవేదన గురిచేసిందని అన్నారు మైత్రి భూజ్పూరి భాషల్లో ఎన్నో సంవత్సరాలుగా వందల పాటలు పాడాలని గుర్తు చేసుకున్నారు పూజల పాటలతో ఆమె చిరస్మరణీయంగా మిగిలిపోయారని పేర్కొన్నారు శారదా సిన్హ మృతి పట్ల కేంద్ర మంత్రులు అమిత్ షా రాజ్నాథ్ సింగ్ శర్బానంద సోనోవాల్ ముఖ్యమంత్రులు నితీష్ కుమార్ యోగి ఆదిత్యనాథ్ మోహన్ చరణ్ మాజీ హిమంత్ బిశ్వశర్మ లోక్సభలో ప్రతిపక్ష నేత రాహుల్ గాంధీ కేంద్ర మాజీ మంత్రి రవిశంకర్ ప్రసాద్ బీజేపీ ఎంపీ మనోజ్ తివారి ఆ పార్టీ నేత సయ్యద్ షానవాజు సేంత ఇద్దరు సంతాపం తెలిపారు సబ్స్క్రైబ్ ఫర్ మోర్ విడియోస్ థ్యాంక్స్ ఫర్ రాచింగ్ ఫ్రెండ్స్